It's game time. హాయ్, నా పేరు శ్రీకాంత్. నా ఛానల్కి స్వాగతం. ఈరోజు మనం ఒక కొత్త వీడియోతో కలుసుకుందాం. ఏంటి అంటే కూలర్ లోపల ఒక చిన్నపాటి ప్రాబ్లం, అసలు అది ఏర్పడదు. అది కరెక్ట్గా గుర్తుపడితేనే ఒక అనుభవం ఉన్న వ్యక్తి ఉంటే మాత్రమే ఈ ప్రాబ్లం ఏర్పాటు చేయగలుగుతాం. ఎందుకంటే అది ఎట్లాంటి ప్రాబ్లం అంటే సౌండ్ వస్తూ ఉంటుంది. అది ఎక్కడ ఏమవుతుందో కూడా అర్థం కాదు. అయితే అసలు ఆ ప్రాబ్లం ఏంది, ఎట్లా సాల్వ్ చేసుకోవచ్చు అనేది మనం చూద్దాం. ఒకసారి మీకు చూపిస్తాను అసలు నేను ఏందన్నది. అంతకుముందు నా ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. నేను మీకోసం ఈ వీడియోలు చేస్తున్నాను కాబట్టి మీకు ఉపయోగపడుతుంది. కాబట్టి నాకు కూడా సపోర్ట్ చేస్తే ఇంకా ఎన్నో కొత్త వీడియోలు నేను చేయగలుగుతాను. కాబట్టి సపోర్ట్ చేయండి నా కోసం. ఇది 3.5 ఫీట్ల కూలరు. సో ఆన్ చేసినట్లయితే ఇట్లా శబ్దం వస్తూ ఉంది. సో ఆ శబ్దం ఏందనేది మీకు చూపిస్తాను. రేర్గా అసలు వస్తూ ఉంటాయి ఇట్లాంటి ప్రాబ్లమ్స్ అనేవి. సో ప్రాబ్లం ఏంటంటే రెక్క అయితే బాగానే ఉంది. సో మోటార్ లోపల కూడా ఫ్రీగానే రన్ అవుతుంది. సో ప్రాబ్లం ఏదన్నా అంటే ఇక్కడ ఏదన్నా తలుగుతుంది అంటే ఏం తలగట్లేదు. సో ప్రాబ్లం ఏమి ఉండొచ్చు అంటే ఒక్కసారి గమనిస్తే, నేను గమనించి చూసినప్పుడు అర్థమైంది ఏంటి అంటే ఇక్కడ రెక్క లోపల క్రాక్ వచ్చింది. చూడండి, ఇక్కడ రెక్క అనేది క్రాక్ వచ్చింది. ఇక్కడ క్రాక్ వచ్చింది కాబట్టి మనకు ఇది మీరు చూడొచ్చు, ఇక్కడ పర్రే వచ్చింది. సో ఇది సపోర్ట్. ఈ సపోర్ట్కి ఈ రెక్క అనేది అతుక్కొని ఉంటుంది. సో అది ఎప్పుడైతే విడిపోతుందో అప్పుడు ఆటోమేటిక్గా ఇది తిరుగుతూ ఉంటుంది, కానీ పంకని తింపలేకపోతుంది. సో ఆ టైం లోపల దానికి రబ్బింగ్ అంటే రబ్బింగ్ అవుతూ ఉంటుంది, రాసుకపోతూ ఉంటుంది. సో అప్పుడు సౌండ్ అనేది వస్తూ ఉంటుంది మనకు. సో ఈ ప్రాబ్లం ఎట్లా అంటే ఏం లేదు, ఈ పంకని మార్చేస్తే ఈ ప్రాబ్లం అనేది వెళ్ళిపోతుంది. సో అది మార్చి చూపిస్తాను మీకు. ఓకే, రిపేర్ అయిపోయింది. నేను పంకని మార్చాల్సింది, అయితే పంక అవైలబుల్ లేదు. సో అట్లాంటి టైం లోపల కూడా ఏం చేయొచ్చు అంటే దీని నుంచి ఇది వేరుగా ఉంటుంది కాబట్టి పట్టుకోక సౌండ్ వస్తూ ఉంటుంది. సో ఆ టైం లోపల మనము ఫెవికిక్ లాంటివి యూజ్ చేసి ఒకవేళ అతికి అది తిరగగలిగితే అట్లా కూడా మనం చేసుకోవచ్చు. ఎందుకంటే 100 పైన ఈ పంక పెట్టి మనం తెచ్చుకునే బదులు, అట్లా ఖర్చు పెట్టే బదులు ఒకవేళ ఫెవికిక్ వేసి 5 రూపాయలు ఫెవికిక్ అట్లా వేసేసి మనం పెట్టుకున్నట్లయితే ఒకవేళ తిరిగింది అంటే ఓకే. సో నేను చేసింది కూడా అదే. సో ఇట్లాంటి ప్రాబ్లమ్స్ అనేవి ఖచ్చితంగా ఎలక్ట్రీషియన్స్ వచ్చి మాత్రమే సాల్వ్ చేయాల్సి వస్తుంది. నేను ఇట్లాంటి వీడియోలు ఎందుకు చేస్తున్నానంటే కనీసం సామాన్య మనుషులు వాళ్ళు రిపేర్ చేసుకొని ఖర్చును తగ్గించే విధంగా చేసుకోగలుగుతారన్న ఉద్దేశంతో ఇండ్లలో వారి వారి కూలర్లను రిపేర్ చేసుకోవచ్చు. చూడండి మీరే, సౌండ్ అనేది రావట్లేదు. నేనేమి పంక మార్చలేదు, ఫెవికిక్ వేసాను. ఫెవికిక్ వేసేయడంతో ఇక్కడ అనేది ఇది పట్టుకుంది కాబట్టి సౌండ్ అనేది రావట్లేదు. సో అట్లాంటి సామాన్య వ్యక్తుల కోసం ఖర్చు అనేది మిగిలేటట్టుగా, ఇబ్బంది కాకుండా వాళ్ళకు, ఒకవేళ ఎలక్ట్రిషియన్ రాని సమయం లోపల కూడా మనం ఈజీగా రిపేర్ అనేది చేసుకోవచ్చు. కాబట్టి ఇట్లాంటి వీడియోలు చేస్తున్నాను. సో నా కోసం సపోర్ట్ చేయాల్సింది మాత్రమే కావాల్సింది, ఇంకా వేరే ఏం అవసరం లేదు. సబ్స్క్రైబ్ చేసుకోండి. ఇట్లాంటి మీ ప్రాబ్లమ్స్ మీ ఫ్రెండ్స్కి వస్తే కూడా వారికి కూడా షేర్ చేయండి. మరి ఈ వీడియో కనుక ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కేవలం మాకు చేయాల్సింది సపోర్ట్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికి కూడా షేర్ చేయండి. సో ఇట్లాంటి ప్రాబ్లమ్స్ వచ్చినప్పుడు వారు కూడా ప్రాబ్లమ్ని ఖర్చు లేకుండా చేసుకోగలుగుతారు. సో మీరు చూడొచ్చు, ఇక్కడ ఈజీగా రన్ అవుతుంది, సౌండ్ అనేది ఏమీ రావట్లేదు. అట్లా ఈజీగా రన్ అవుతుంది, సౌండ్ అనేది ఏం రావట్లేదు. కాబట్టి ఇలాంటి ఎన్నో కూడా మీరు చేసుకోవచ్చు. సో మరి జై హింద్, జై భారత్.